성공이야. 가론 신나. Fucking Versal becomes Gordon Ramsay. What are you? An idiot sandwich. Oh boy, what is it? Military survivor 음식. 이럴 거. He has a little hat. Wait, hold on, Dante can't even eat this. 관리자 양반. 아이 기억 잃었다고 하지 않았어? 언제부터 음식에 대해 이렇게 섬세하게 평가했나? Also, where the hell is Karen Virgilis in all this mess? I have no idea what was it. Hey, I mean, I'd be down for assassination. Takshi. Shut the chicken up. Takcho. Shige rane. Ah, shut the clock up, yeah. Yeah. Wait, what the fuck? Did they just drag his ass over here? Titlim의 언어는 해석하기 어렵군요. 반복되는 패턴과 음료를 기반으로 연구해본 근데 hold on, you can actually decipher that shit? That's actually kind of impressive. 네? 아, 그때 동안 여기서 치킨을 튀길 수는 없어요. Hmm. 흥미롭군요. 지금까지 모은 황금 가지와 단테 씨 머리와의 공명이 난 영향을 저자가 뭐라고 하는 거지? A funeral procession in my mouth. Is he cooking themed poultry apocalypse? Yes. 좋아. 오늘이야말로 그 시계를 몸통 불리해지겠어. 그럼 둘이 사이좋게 보내줌. 아이, 자만했군 요슈. 자신감 넘치는 그 태도는 좋아. 자자 내 차례군. 입 크게 벌리시게나. 이번에야말로 늦으면 리피랑 먼저 갈 거야. 오, this music. What does it sound like? Kind of like on a workout music or something. 성공이야. 가론 신나. 노래 부를까? Really? You could have shot the first hit on. 늦으면 리피랑 먼저 갈 거야. Papa Bongi. Hold on, story time. Oh, well, this is Otis. Alright, fucking... Sinclair, clean their bones. 무슨 맛일까? Kill their ass. Ineffective control. Noted. Weak to juice. 피는 확실히 빼는 편이 좋지. Become a new one. 지금 이 기회인 것 같소! 이것이 궁극의 적들이 흔들흔들 깡청 I didn't get the fucking spell. 전부 지져버리겠네.
쟁글 악석들이 흔들흔들. Oh, come on. 기회 아니야? I just fucking hit him. 무슨 맛일까? 어, yeah, wait, why is there, why was there just an agent there? Who the hell? What the hell? What's the 3 and 5 mean? 어, 이 숫자는 뭐야? Oh, it's the rating. 다섯의 기회 중 둘을 소비하였다. 이런 뜻이 아닐까 하오마. Nope. 자자, 역할군을 한 명 신청해 보지. 어, 어차피 다 실패할 거죠. 어, 홍윤 씨는 혹시 뭐? Have you ever seen a kitchen before? 제 방엔 부엌이라는 게 따로 없었어요. 어렸을 땐 간식 얻어 먹으려고 집 2층에 있던 대식당에 몰래 간 적은 있긴 해. 그다음 이상씨. Oh, 며칠 전에 다같이 유통기한 지난 우유 먹고 혼자만 얼굴 멀쩡했던 놈 아냐? You guys drank spoiled milk? 배까지 스며드는 센슈얼한 냄새였어. 돈키호테, 아까부터 목 상태가 안 좋은 거야? 내게 맡겨보는 것은 어떻소? 돈키호테, 이거 꼬맹이들 장난을 치지 않나? 꼬맹이 아니요. 그리고 저쪽 팀에서는 싱클레어 군한테도 요리 시켜주는데 왜 여기는 안 시켜주는 것이오? 응? 어? 활기 너무 들쑥날쑥하게 잘렸다. 반듯하게 잘라야지. 허리는 더 펴고. 네, 네. 꼬맹이, 이건 너무 삼삼한 거 아니야? 난 좀 더 달짝지근하게 했으면 좋겠어. 달게요? 설탕이 어디 있더라? 파우스트가 보았을 땐 불세기를 더 강하게 해야 한다는 판단이 드는군요. 저건 안 돼. 칼 쓰는 솜씨부터가 글러먹었어. 다들 그러지 말고 직접 거들지 그래요. 확실히 싱클레어 정도면 믿을만 할 것 같네. 고려님 입맛이 적당히 까다로울 거고. 잠깐, 왜 나한텐 아무도 요리해보란 말을 안 하냐? 잘 봐, 내가 계란 정도는. I think you can only cook an egg. Even then, I'm not. 에이, 진짜! 프라이팬이 왜 달궈져 있는 거야? 뜨거워서 뒤질 뻔했네. Oh my god. 이 식당 최소 140여일은 청소하지 않은 것 같은 곰팡이 냄새와 잡내가 난다. God damn, that's a long time. 차라리 밖에서 요리를 하는 게 위생상 더 안전할 수도 있다. 나도 시켜주시오! 요리! Oh my fucking god. 네, thanks for the translation, Dante. 힘내자, 그레고르. Oh my god, I'm loving this. That dude has a chef hat. Let's go. Oh god, Gregor, my boy. Ooh. Hang in there, fucking Gregor. You'll be fine. I hope. Maybe. But he got this, Gregor. He's fucking bugging the store or whatever. Yeah, that's gonna be distorted. That's gonna be evil corrosion. There we go. Alright, who are you hitting with that? Oh god, all friendlies. How much damage is that gonna do? Oh, Toxinus for the most health. Oh, it's just like 9 or... Oh no. No, that's actually... Ooh, 17 and 21. Yeah, this will heal. 내 앞을 막을 자는 없어!
아이, 끝. 다음은 어디요? 이제 Here comes the ego. 쓸만해 적군. 눈이 모두가 팔려버렸어. Bayland. So that's definitely an aberration of Meat Lantern. Hell yeah. Oi, corrosion! 소화. That worked. 1타2피 맞지? That works. 카론, 스팸 줄게. I didn't expect that to fucking corrode. Happy music time. 단순하오. 관리자나리, 초콜릿이라는 거 참 맛있지 않소? 그래서는 어찌? Chocolate and chicken. 그리고 난 감자가 싫기 때문에. 비슷해 보이는 오렌지를 대신 넣었어. 뭐? 누구 마음대로 감자를 빼냐? 이거 어이없는 새끼네. 우리 동네에서는 손으로 닭을 쭉쭉 찢어 먹고 나였지. 참 별미가 아닐 수 없어. What? Where the fuck did you grow up, Zizek? 이거 가만 보니까 입도 없는 놈이 트집만 잡네. 너 이거 먹어볼 줄이나 아냐? 오 갓. 아, we don't even get to check Ryoshu's thing. Okay. Look at all the spiders. Damn. 내 앞을 막을 자는 없어. Wait, Zeke has a 2-3 speed. How the hell did he go first? 아니, 이게 어떻게 된 일이오? 먹지도 않았는데 숫자가 깎여 버리지 않았어. Didn't even touch it. Since what he said of it scared away his ass. 주인이 뱉었던 음절수에 비해 너무 해석이 길지 않나? 물소 철회해 주시오. 하브 애니 오브 유 이븐 테이스트 디스 띵? Has no one did a taste test? More salt? She fucking Don humming. Ah, 이 자식 오랜만에 맞는 소리 하는군. 나를 그런 눈으로 보지 마시오. Oh my god, he's into it. 희생해서 세상의 빛. 젠장 답답하네. 아무나 좀 먹어보란 말이야. 이거 진짜 stupid, man. Oh my god, Dawn. 대단해. 이번에 본인은 정말 아무 짓도 하지 않았어. 베르길리우스 나리가 혹여나 책임을 묻는다면. Oh God, she has PTSD. 전 너 뭐? 전반적으로 간이 잘못되었다. 닭고기를 적절하게 익히지 못하여 비린내와 잡내를 잡는 것에 실패했고 소스는 지나치게 걸쭉해서 깊은 맛이 나지 않는다. 닭고기를 너무 들쭉날쭉히 도막냄으로써 사용자의 입맛을 돋구지 못한다. I love the result. 뭐, 이거 미쳤어? 말 다 했냐? 아니. No! 끝이 아니다. Not finished. 간 조합이 너무나 엉망진창. 그걸 먹은 내 입도 진창. 당신은 설탕이 부족하다고 버터 두 스푼 반을 잘라 담고 허나 내 입 못 버텨. Ready to go. 이상. 당신은 이름값을 하는 건지 이상한 음식을 이상하게 만드는 건 내 일을 상하게 할 이상인가? 내 이야기는 여기까지. 이상. 변명의 여지가. Oh my god. 잠깐. 저 무의식인 거 아니야? 보통의 사람들은
자세히 이야기할수록 핵심을 받아들이지 못하더군. 그러니 지금까지는 구태여 길게 이야기하지 않으려. 그리고 그럼 이번에는 메르소 씨가 요리를 하시면 되겠네요. 저희가 물심양면으로 도와드릴게요. I'll trust Mersault, honestly. 난 조수를 두는 걸 선호한다. 걱정 마시오. 실망시키지 않겠소. 요리는 내 전문 분야가 아니지만 뜻이 그렇다면 기꺼이 해보겠다. What does Sinclair do? 하지만 대체 짜면서도 싱거워야 하고 너무 달진 않아야 하지만 달콤해야 하고 너무 익혀서는 안 되지만 적당히 타는 지금 대체 어떻게 만들어야 하는 건데요? 못 해먹겠어요. 차라리 이스마엘 씨가 말한 것처럼 시크릿 씨와 팔씨름해서 이기는 게 더 쉬울지도 모르겠네요. 그건 그냥 농담으로. 확률적으로 계산한다면 그건 싱클레어 씨 키가 일주일 안에 5cm 이상이 자랄 수 있다는 것만큼 터무니없는 말. 프로스, please drop down. 조용히 해요. 다 똑같으니까. Oh my god. Poor Sinclair right after chapter 3. 고작 그 정도의 충고에도 징징거리는 꼴이라니. 나약하고 한심하군. 그렇게 자신 있으시면 오티스 씨가 직접 해보는 게 어떠세요? 어쩔 수 없군. 비켜서라 폐잔병들. 결국 이 몸이 나서야 하는 것인가. 마르소군! 이것 보시오! 귀엽게 별 모양으로 깎아본! 감자는 정사각형으로 반드시 잘라야 한다. 골고루 익혀야 하기 때문이다. 그렇지 뭐! 정사각형 5cm. 이게 뭐야? 닭 요리가 거기서 거기겠지. 그 잃어버린 레시피라는 것도 알고 보면 뭐 응? 정성 한 스푼, 노력 세 스푼 반 이런 거 아니었을까? 아, 감자는 이렇게 요리하는 것이었군요. 설마 바삭하게 구워진 채로 수확되는 거라고 생각했냐? 아, 저를 바보 취급하시는군요. 때가 되면 무르익은 감자 열매가 나무에서 떨어지는 것 정도는 알고 있어요. 농담이에요, 히스클리프 씨. 어? 왜 갑자기 다지기용 방망이를 들고? 감자의 말갛게 꽃이 피었소. 아, 이런 척박한 환경에도 독이 있다는 신호이니 당장 분질러 버려야 한다. 돈키호테, 앞서다. 알겠니? 아, 아니 돼요. 탄 것은 탄 것대로 의미가 있어. 사실 탔다는 것은 인간들이 정의하는 허구의 개념일 뿐이고 그 본질은 변한 것이 아닐지도 모르오. I like how Yi-Sing's talking a whole lot. Makes sense because chapter 4 is his chapter, I think. 고온에 장시간 노출이 되어 거품이니 일정색 이상 변질되었고 매캐한 냄새가 나는 걸 타는 것이. 그리고 이것은 안까지 탔군. 장기적인 섭취를 할 경우 몸에 부담. 섭섭하오. Fucking Verso becomes Gordon Ramsay. What are you? An idiot sandwich. 말 걸지 마. 집중력 깨지니까. 칼 따위는 사치야. 진정한 가난뱅이는 쇠숟가락 하나만으로도. 합격이다. 비스듬한 방향으로 깎은 것에 노련미가 보인다는 점에서 가산점을. 아싸! That's class. 똑바로 보도록. 재료는 골고루 넣어야 한다. 편식이나 해대니까 키가 안 자라는 거다. 전 아직 성장기란 말이에요. 아, 그리고 면회를 불균형하게 섭취하니까 머리가 그렇게 하얗게 새는 거지. 파우스트는 원래 yeah, like 손이 그렇게 거칠어지게 된 것도 다 편식 때문에 그런 거다. 네? 이건 오랜 뱃일 때문에 그런 거예요. 오티스 씨, 나는 어때?
정신없게 소리 지르지 마라. 경박스럽다. And she didn't even say anything about Rodia. Wait, where's Ryoshi in all of this? 흔들흔들 기회 아니야? Why are three of you ganging up on one dude? Oh wait, what the fuck? Oh god, we're already at the dungeon? Oh shit, I didn't realize. What? Oh, the last two X's are the fucking... They're the normal dungeon and the hard dungeon. Alright, I see.